ఫ్రెండ్స్ వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారండి? అందరు బాగున్నారా? నేను ఇక్కడ చాలా బాగున్నానండి. ఫ్రెండ్స్ ఈ వీడియోలో నేను ఏం షేర్ చేయబోతున్నానంటే ఎవరైతే కాఫ్తో దగ్గుతో బాధపడుతున్నారో, అంటే డ్రై కాఫ్ అండ్ వెట్ అండ్ డ్రై కాఫ్ ఉంటుంది కదా, సో దీంతో బాధపడుతున్న వాళ్ళకి ఒక చక్కటి నేను మెడిసిన్ మీకు షేర్ చేయబోతున్నాను అనమాట. ఇది కంప్లీట్గా న్యాచురల్ అనమాట, అంటే మొక్కలకు సంబంధించింది, అంటే ఆయుర్వేదిక్ సంబంధించింది, అంటే దీంట్లో ఎలాంటి కెమికల్స్ అనేవి ఉండదన్నమాట. సో అదేంటంటే నో కాస్ట్ సిరప్ అండి, ఓకేనా. ఇది ఓన్లీ 5 రూపీస్ అనమాట. మీరు మీ దగ్గుని మీరు 5 రూపీస్తో మీరు తగ్గించుకోవచ్చు అనమాట ఇంట్లోనే. సో దీని నేమ్ వచ్చేసి నో కాస్ట్ సిరప్ అనమాట, ఆయుర్వేదిక్ కాఫ్ సిరప్, ఓకేనా. దీంట్లో అన్ని ప్లాంట్స్ కూడా ఆయుర్వేదిక్ సంబంధించినవి అనమాట. సో కాబట్టి మీరు భయపడాల్సిన అవసరం లేదు, ధైర్యంగా మీరు వాడచ్చు అనమాట. మీకు ఒకవేళ కాఫ్తో, తడి దగ్గుతో, పొడి దగ్గుతో బాధపడుతుంటే మీరు గొంతు కిచకిచ ఇవి ఉంటాయి కదా, సో వీటితో బాధపడుతుంటే మీరు చక్కగా ఈ తెచ్చుకొని మీరు వాడచ్చు అనమాట, ఓకేనా. ప్రతి మెడికల్ షాప్లో అవైలబుల్గా ఉంటాయి. దీని మ్యానుఫ్యాక్చర్ వచ్చేసి మేడ్ మైనార్ కంపెనీ అండి, ఓకేనా. ఇక్కడ మెన్షన్ చేశారు ఆల్రెడీ, మేడ్ మైనార్ కంపెనీ అనమాట. ఇది మేడ్ ఫ్రమ్ గార్డెన్ ఫ్రెష్ లీవ్స్, ఓకేనా. గార్డెన్లో ఫ్రెష్ లీవ్స్తో తయారు చేశారనమాట ఈ సిరప్ని. ఇందులో వచ్చి మెయిన్గా 2 ఇంగ్రీడియంట్స్ అండి, ఒకటి వచ్చి వస, ఇంకొకటి వచ్చి తులసి, ఓకేనా. నేను ఇక్కడ మెన్షన్ చేసినవన్నీ నేను మీకు చదివి చెప్తున్నాను. ఇందులో తీసుకున్న ఇంగ్రీడియంట్స్లో మెయిన్గా ఏమున్నాయంటే అడుల్సా, ఎస్టి మధు, కంటకారి, హరిద్ర, తులసి పాన్, ఓకేనా. ఇవన్నీ ఆయుర్వేదికి సంబంధించినవి అనమాట, ఆకులు. సో దీనివల్ల మనకు మంచి రిజల్ట్ అయితే ఉంటుంది. సో భయపడాల్సిన అవసరం లేదు, ఏమన్నా అవుతుందేమో అన్న కంగారు పడాల్సిన అవసరం అయితే అస్సలు లేదండి, ఓకేనా. అండ్ ఇక్కడ తులసి వచ్చేసి ఏం చేస్తుంది అంటే రిడ్యూస్ థ్రోట్ ఇన్ఫెక్షన్, ఇరిటేషన్, ఓకేనా. ఈ తులసి ఏం చేస్తుంది, ఈ గొంతులో కిచకిచ ఉంటుంది చూసారా, దాన్ని తగ్గిస్తుంది అనమాట తులసి అనేది. అండ్ వస వచ్చేసి కాఫ్ లిఫ్టర్, అంటే దగ్గుని తగ్గిస్తుంది. సౌండ్ బాగా దగ్గుతూ ఉంటారు కదా, ఈ దగ్గుని అనమాట తగ్గిస్తుంది అనమాట. అండ్ కంటకారి వచ్చేసి ఎక్స్పెక్టరెంట్, అంటే మీ మ్యూకస్ అనేది గల్ల అనేది ఉంటుంది కదా, దీన్ని పల్చగా చేస్తుంది, అంటే ఎక్కువగా థిక్గా ఫామ్ అవ్వనివ్వకుండా చేస్తుంది అనమాట. అండ్ ఎస్టి మధు వచ్చేసి రిలీవ్స్ సోర్ థ్రోట్, గొంతులో కిచకిచ అలాంటిది ఏం లేకుండా కొంచెం సాఫీగా ఉండేలాగా చేస్తుంది అనమాట. అండ్ హల్దీ వచ్చేసి యాంటీ ఇన్ఫ్లమేటరీ, అంటే దీంట్లో పసుపు లోపల ఏంటి చాలా ఇన్ఫ్లమేటరీ గుణాలు ఉన్నాయి కాబట్టి సో ఇది ఎలాంటి బ్యాక్టీరియల్ ఫంగల్ ఇన్ఫెక్షన్ అన్నిటిని తగ్గిస్తుంది అనమాట, ఓకేనా. ఇండికేషన్స్ కూడా ఇక్కడ ఇచ్చాడు, వెట్ కాఫ్, డ్రై కాఫ్, సోర్ థ్రోట్ ఇన్ఫెక్షన్, ఓకేనా. మీకు గొంతు కిచకిచగా ఉన్నా, పొడి దగ్గుగా ఉన్నా, లేకపోతే వెట్ కాఫ్, తడి దగ్గు అంటారు కదా, గల్ల సౌండ్ వస్తూ ఉంటుంది చూసారా, ఇలాంటి దగ్గు ఉంటే మీరు దీన్ని చక్కగా యూజ్ చేసుకోవచ్చు అనమాట, ఓకేనా. డోసేజ్ ఎలా వాడాలి మరి అంటే చిన్నపిల్లలైతే 1 టీ స్పూన్స్ 5 ml, ఓకేనా, 2 to 4 times డైలీ. రోజుకి మీరు 2 నుంచి 4 సార్లు 5 ml వాడచ్చు అనమాట, ఒక స్పూను యూజ్ చేయొచ్చు, ఓకేనా. అడల్ట్స్ వచ్చేసి పెద్దవాళ్ళైతే 1 to 2 teaspoons 5 to 10 ml, ఓకేనా, 2 to 4 times డైలీ, ఓకేనా. రోజుకి 2 సార్లు కానీ 4 సార్లు కానీ మీరు ఒక 10 ml వరకు తీసుకోవచ్చు అనమాట, ఓకేనా. చూసారా, ఇది ఓన్లీ 5 రూపీసే అండి. సో ఎవరైతే బాధపడుతున్నారో వాళ్ళు వాడండి, ఓకేనా. మీరు వాడిన తర్వాత మీకు రిజల్ట్ ఎలా ఉన్నదన్నది మీ ఫీడ్బ్యాక్ని నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోవడం అస్సలు మర్చిపోకండి, ఓకేనా. నేను ఇప్పుడు ఇది ఓపెన్ చేసి ఒకసారి టేస్ట్ చూస్తాను ఎలా ఉందనేది. సో నాకు మామూలుగా ఎప్పుడైనా కాఫ్ వస్తే నేను యూజ్ చేస్తూ ఉంటాను అనమాట. బాగుందండి, చాలా బాగుంది. సో వెంటనే మీకు రిలీఫ్ అనేది వెంటనే తెలుస్తుంది అనమాట, ఒక 5 minutes కాకముందే మీకు మంచి రిజల్ట్ అనేది ఉంటుంది. సో ఎవరైనా దగ్గుతో బాధపడుతుంటే ఇప్పుడు నేను చెప్పాను కదా, సో ఈ 3 రకాల కాఫ్తో మీరు ఎవరైనా బాధపడుతూ ఉంటే చక్కగా మీరు దీన్ని తెచ్చుకొని వాడండి. ఓన్లీ 5 రూపీసే అనమాట. మీకు 1 or 2 daysలోనే మీకు తగ్గిపోతుంది అనమాట. అంటే నార్మల్గా ఇలాంటి దగ్గులు ఉంటే, ఇంకా ఏదైనా వేరే ఏమైనా ఉంటే అప్పుడు మీరు హాస్పిటల్ని కన్సల్ట్ అవ్వాలి. కానీ ఇప్పుడు నేను చెప్పినట్లు గొంతులో కొంచెం నసనసగా ఉన్నా, లేకపోతే పొడి దగ్గుగా ఉన్నా, తడి దగ్గుగా ఉన్నా కూడా మీరు చక్కగా దీన్ని యూజ్ చేయొచ్చు అనమాట. ఇది వచ్చేసి నో కాస్ట్ సిరప్. సో ఫ్రెండ్స్ మీకు ఈ వీడియో యూజ్ అయినట్లయితే ఒక లైక్ చేయండి, కొత్తగా ఎవరైనా మన ఛానల్ని చూస్తే సబ్స్క్రైబ్ చేసుకోండి. సో లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి, షేర్ కూడా చేయండి, ఓకేనా. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోతో మళ్ళీ కలుస్తాను ఫ్రెండ్స్. బాయ్, టేక్ కేర్. థ్యాంక్ యూ ఫర్ వాచింగ్.